기침과 소화에 좋은 무. 국립농업과학원 연구에 따르면 무에는 글루코시놀레이트라는 성분이 들어있어 몸속 해독과 소화에 도움을 줍니다. 하지만 무를 기름에 볶으면 좋은 성분이 사라집니다. 그래서 오늘은 물로 익히는 무 조리법 알려드릴게요. 무 한 개는 굵게 채 썰고 양파 한 개는 가늘게 채 썰어주세요. 소금 한 큰술 넣고 10분간 절이면 무의 숨이 죽습니다. 이제 팬에 절인 무와 양파를 넣고 물 한 컵을 부어 강불에서 끓여주세요. 바글바글 끓으면 뚜껑을 닫고 중불로 낮춰 10분 익혀줍니다. 그릇에 담고 들기름 한 숟가락과 통깨 살짝. 바로 속 편하고 기침에 좋은 물로 익힌 무나물입니다. 오늘 저녁 무는 꼭 물로 익혀보세요. 몸이 가벼워지고 속이 편해집니다.